So Sri Akal ji, Sariano, Kial Chal. I'm nawingoldenboy. Welcome back to my YouTube channel. So guys, today is Thursday maybe. Thursday. First of all, స్టాక్ మార్కెట్ గురించి అందరూ అడుగుతారన్నమాట. అన్న స్టాక్ మార్కెట్ గురించి ఏమైంది, వీడియోస్ చెయ్యు అని చెప్పి. సో నేను ఎందుకు చేస్తలేనురా అంటే లైక్ ఐఎమ్ లర్నింగ్ సంథింగ్ అనమాట. అంటే లైక్ ఒక కాన్సెప్ట్ ఎస్ఎంసి అనే కాన్సెప్ట్ ఒకటి నేర్చుకుంటున్నాను. సో దానివల్ల ఇప్పుడు ట్రేడ్స్ ఏం తీసుకుంటలే అనమాట. సో కొంచెం హోల్లో పెట్టినాను. అది ఎవరితో నేర్చుకుంటున్నాను రా అంటే లైక్ వన్ ఆఫ్ మై సబ్స్క్రైబర్స్ నా వీడియోలు చూసి ఒకతను ఆయన ఎప్పటి నుంచో లైక్ ఒక ఆల్మోస్ట్ 1.5 years 2 years నుంచి ఏమో చూసిరా. నేను నార్మల్గా ఉన్నప్పుడేమో ఒక్క ఫోన్ రాదు, ఒక్క దిక్కు దివాన్ ఉండదు నా ఫోన్ కూడా. ఫోన్ చేస్తూ ఉన్నాడు ఎవ్వడు ఉండడు. అదే నేను కెమెరా ఆన్ చేసి మనం షూట్ చేద్దాం అన్నప్పుడే టకటక ఫోన్లు వస్తాయి, ఏందో అర్థమే కాదు నాకు. సో అదనమాట. సో ఈ ఎస్ఎంసీ కాన్సెప్ట్ ఎవరు రా అంటే వన్ ఆఫ్ మై సబ్స్క్రైబర్స్ ఒక అతను ఎప్పటి నుంచో లైక్ 1.5 2 years నుంచి ట్రేడింగ్లో ఉన్నతను. సో అతను డీప్ డిగ్గింగ్ చేసిండు అనమాట. చేసి అసలు ఏంది ఏం కథ అని చెప్పి మొత్తం దాన్ని డీప్ డిగ్గింగ్ చేసి ఎస్ఎంసీ కాన్సెప్ట్ అని చెప్పి ఒక దాని గురించి తెలుసుకున్నాను అనమాట. సో దాని గురించి నాకు చెప్పిండు బ్రదర్, ఇట్లా డిఎం చేసిండు అనమాట. సో చేసి చెప్పిండు అనమాట, బ్రదర్ ఇట్లా ఎస్ఎంసీ కాన్సెప్ట్ అనేది ఒకటి ఉంటుంది. సో నేను వీడియో చూస్తుంటాను సబ్స్క్రైబర్ని. సో అట్లా సో నేను కూడా ఫస్ట్ నీలాగానే చేసినాను, ఈ రెసిడెన్స్ సపోర్టు అది ఇది. సో దీన్ని బేస్ చేసుకుని ట్రేడ్ చేసినాను. బట్ అది కాదు. సో ఇది ఒకటి ఉంటుంది, నేను దీని గురించి తెలుసుకున్నాను. నేను నీకు ఎక్స్ప్లెయిన్ చేస్తాను, కావాలంటే నేను నీకు నేర్పిస్తాను, అది చూడు నువ్వు అని చెప్పి చెప్పిండు. సో ఓకే తెలుసుకుందాం. ఎందుకంటే సీనియర్, మనకంటే చాలా సీనియర్. అండ్ ఇవన్నీ ఇప్పుడు మనం చేసేటివన్నీ ఆయన చేసే ఉన్నాడు. సో ఎక్స్పీరియన్స్ మ్యాటర్స్ అని చెప్పి సరే తెలుసుకుందాం అని చెప్పి. సో అతని దగ్గర నుంచి ఇప్పుడు నేను డైలీ ఈవినింగ్ క్లాసెస్ తీసుకున్నాను అనమాట. అంటే లైక్ జూమ్ కాల్లో మేము ఇందరం మాడుతున్నాం అనమాట డైలీ ఈవినింగ్. సో అట్లా ఆయన నాకు నేర్పిస్తుండే ఆయన కాన్సెప్ట్. సో అది నేను నేర్చుకున్న తర్వాత నేను ట్రేడ్ చేసి చూసి రియల్ లైఫ్లో ప్రాఫిట్స్ అన్ని చేసుకున్న తర్వాత అప్పుడు మీకు చెప్తాను. సో అది అట్లా అనమాట. నేను ఇప్పుడు ఏంటంటే నేను ఎప్పటి నుంచో చెప్పేది అదే మీకు. ఏంటంటే నేను ఇట్లా ఏదో గూగుల్ చదువు, ఒక ఆర్టికల్ చదువు, ఒక కథ చదువు, టక్మని చదివి ఇట్లా వచ్చి మీకు చెప్పడానికే నాకు అట్లా ఎబ్బుది కాదు. ఏదైనా సరే నేను ఎక్స్పీరియన్స్ చేసి నా ఎక్స్పీరియన్స్తో అది చదివింది, నేను ఎక్స్పీరియన్స్ చేసింది, దాంట్లో నుంచి నా ఒక పాయింట్ ఆఫ్ వ్యూ, నా పర్స్పెక్టివ్ అనేది మీతో షేర్ చేస్తాను. అది దట్స్ nawingoldenboy. సో అదనమాట ముచ్చట. అండ్ ఇంకోటి ఏంటంటే సో నేను ఇన్స్టాగ్రామ్లో స్టోరీ పెట్టిన తర్వాత చాలామంది అడిగారు, బ్రో చికెన్ కర్రీ రెసిపీ చెప్పు అని చెప్పి. అసలు చికెన్ ఫ్రై చేసిన కదా, సో దాని రెసిపీ చెప్పు, ఎట్లా చేసినావు, ఏం చేసినావు అని చెప్పి. సో ఇవాళ మీకు దాని రెసిపీ చూపిస్తా, చూడు. సో యాజ్ యూ నో, అల్లం వెల్లిపాయ, పసుపు, ఉప్పు, కారం వేయాలనుకుంటే కొంచెం గరం మసాలా వేసి ఇట్లా మ్యారినేట్ చేసి పెట్టుకోవాలి. తర్వాత ఇట్లా గిన్నె పెట్టుకొని అందులో కొంచెం ఆయిల్ వేసుకోవాలి, కొంచెం మాత్రమే మరీ ఎక్కువ వేయద్దు. సో చికెన్ వేసేసి కలిపేసేయాలి, అట్లనే మూత పెట్టేసేయాలి. మూత పెట్టేస్తే దాంట్లోనే వాటర్ అనేవి జనరేట్ అవుతాయి, మీరు వాటర్ వేయాల్సిన అవసరం ఉండదు. సో చికెన్ మొత్తం ఫ్రై అయిపోయిన తర్వాత ఫైనల్ అవుట్పుట్ ఇట్లా వస్తుంది అనమాట. వాటర్ మొత్తం వెళ్ళిపోతాయి అండ్ కొంచెంసేపు అటు ఇటు అనేసి తీసేయడమే. చలో గాయ్స్, మంచిగా అన్నయ్య వచ్చిండు, జర పోయి కొంచెం బుషట్ వేసాం. అన్నయ్యో జనాలు మిస్ అవుతారు. ఒక హాయ్ చెప్పు మీ వాళ్ళకి, మీ ఫ్యాన్స్కి హాయ్ చెప్పురా. నచ్చికేతన్ కూడా ఫ్యాన్స్కి హాయ్ చెప్పురా. ఎట్లరా అడుగురా, అందరు ఎట్లరా, హాయ్ బాగున్నారా, ఇక చూడు బట్టే బాజీ అది జిమ్కి రాకుండా ఇగో నువ్వు ఆడు ఏమన్నా అయితే నువ్వు ఏటో ఆడు ఏమన్నా ఏటో నేను అపరాధి సారీ నిరపరాధి నేను నిరపరాధి. కెమెరా పక్కన జరుపుతారు. మీరు కొత్తగా కనపడుతున్నారు, మీరు మారిపోయారు. వాట్ ఈస్ దిస్ రే, వాట్ ఈస్ దిస్ ఫెల్లో? అమ్రా చింటూ మొత్తం నీ ట్రైనింగేనా? ఓల్సిటీలో సబ్బే పడ్డది. వ్యాంచో ఎప్పుడా రోహిత్ సబ్బే పడ్డారు. తప్పులాగా దిగిన ఒక్కొక్క రోజు తినచ్చు, ఉంది బిర్యానీ తినొచ్చు గట్టిగా. కాదు బే, ఆడుంది కదా నయా బోటల్ దొరుకుతా పాయానికి. పాయారా చౌమలపాయ దగ్గర కూడా ఒకటి ఉంది కదా, అది ఆడ చెప్పింది మలాయపాయ అంటారు. దూరమే మాకిలో చౌమలపాయ ఎంత దూరం ఉంది మొట్టగా. ఇప్పుడు టైం వచ్చేసి 12:41 అవుతుంది. ఇప్పుడు బిర్యానీ కోసమన్నా పాయ కోసమన్నా సర్చింగ్ నడుస్తుంది. రోహిత్ మోడల్
సిక్కిమా మోడల్ మాగా 2 వారాల నుంచి జిమ్ స్కిప్ చేసి ఎట్లా పలుస్తుంది ఇష్టం అమ్మగారు ఓర్రా జర అదే ఇగో పంద బర్రె పలిచాడు పలుస్తుడు మాగా అన్న ఇజ్జత్ తీస్తుడు నాది నా ఇజ్జత్ మొత్తం తీస్తుడు ఆడా అరే ఆడా రోల్ ఇంటి క్యాలీస్ ఉంది బర్గర్ ఇంటి క్యాలీస్ అంటుంటే నేనేమన్నా అరే ముందు క్యాలీస్ రాస్తున్నాయి రా మొత్తం అంటే ఇడంటాడు అదే అదే చూస్తున్నా క్యాలీస్ వస్తున్నా అంట సిగ్గుదారా గుద్దకు సిగ్గుదా క్యాలీస్ నీకు నాకు తేడుందా పట్టిరిపోయావు ఇద్దరం పట్టలిపోయావా ఇద్దరం పట్టలిపోయావా నీకు నాకు తేడుందా ఇద్దరం పట్టలిపోయావా అదే రాసిర్రా అరే పెంచెలాడు వింటావా పాట వింటావా జిమ్కి రాకుండా దెంగితే దెంగుకుంటే ఇప్పుడు సబ్బేలా క్యారీ చూస్తున్నావు సబ్బేలనే క్యారీ చూస్తున్నావు నువ్వు కానీ ఇదేమని తినవా రవిదారు ఏమని తినవా అరే పొట్టలారికి పెట్టి పోనీ అంటున్నాడు భయ్ వడాదో గరం గరం లేదు వడ వస్తున్నాడు షాబా పోదామంటేనే నువ్వు వీడికి పట్టుకొచ్చు పాయ అన్న బిర్యానీ అన్న తిందామంటే 2 బంధువుని టిఫిన్ చేస్తున్నాం ఇలా కూడా ఈ మాకరాడు చీట్లు వేసి కాక నాతో కూడా చేపిస్తుండు చీట్లు టెంప్ట్ అయిపోతున్నారా ఇంత కొత్తగా ప్రపంచం చూడరా మార్కెట్ ప్రపంచం చూడు 4 లైన్ చూస్తున్నాం చూసుకుంటూ చూసినాం ఆ వీడియో అనగానే స్మార్ట్ స్టైల్ చంద్రుడు కొత్తాలు కుమ్మోడలు ఏం వీడియో వచ్చినా ఎట్లా ఏం చెప్పినావు బటర్ దోశ కావాలా నార్మల్ దోశ అయినావా తీసిన చేయగడుగులేదు ఏం నేను కూడా కడుకున్నా అరే పుష్ప చేయగడుకున్నా చేయగడుకున్నా రౌండ్ 4 ఇది 5th రౌండ్ కంప్లీట్ అవుతుంది 10 రౌండ్లు వేసేసినాడు అప్పుడే 10 రౌండ్లు వేయగలుగుతాడు చేసేది ఇంకోడు ఏంటి సద్గురు చెప్పినట్ట నమ్మలే తినాలని చెప్పారు మాగాడు ఒక దోశ పట్టుకుని మా ఇద్దరు 3 రౌండ్లు అవుతుంది ఇంకా కూడా ఒక దోశ నమ్ముతారే వాడు ఇంకా ఏమైందిరా ఈ లోడల ఈ లోడల వాన ఆపుతుందా రమానాన్ని మూట మొగడు రాడు ఆడు మొగడు రాడు నీలెక్క ఆడది కాదాడు నీలెక్క రండగాడు కాదాడు చూపి టిఫిన్ పడ్డది ఒక చాయ్ పడ్డది అనుకో సెట్ అయిపోతుంది ఇక మొట్ట ఎమరా రోహిత్ సెట్టు చలో చాయ్ తాగుదాం మరి జిమ్కి ఎందుకు పోతుర్రా మీరు ఈ మొట్టలో బండి జరపనీకి వస్తలేదు మీకు అవురా రే జిమ్కి ఎందుకు పోతున్నావు మా అక్కిలోడ ఇంకా GT 650 కావాలరా నీకు లోడా చెప్పుండా ఏ బండి కావాలరా నీకు ఏం బండి కావాలరా నీకు ఈ బండి వచ్చి గుద్ద వాళ్ళ కదా నేను తెగిపోతున్నాను నేను బండి తెగిపోతున్నాను అరే విన్నావా రోహిత్ అరే ఈ మాకడాల బండి వెళ్తలేదురా నాయలకి అమ్మా ఇద్దరు ఉన్నారు మళ్ళా రేపు నవాబ్తా మొడగా దిగి నొక్కి రాదా కూర్చొని పని మీద కూర్చొనే తీయాల మొడగాని అరే అట్లా కూర్చునే ముందుకురా
ఏం కాదు చిన్న వాడ పడుతుంది అంతే. ఎందుకు మీ ఇంట్లో వడబెట్టుకోవాలి ఆనలు కావాలంటే నన్నేమంటున్నావు అంటే అవురా రోహిత్ రోహిత్ యు వాంట్ ఆనల్ విత్ మీ ఆనల్ ఫ్రమ్ మీ అండ్ రా విత్ మీ అండ్ రా సారీ యు వాంట్ మీ టు డు ఆనల్ యు wow very dangerous Rohit are you wet Rohit are you wet I'm always wet you are always wet who made you wet who made you wet అది ఇంపార్టెంట్ who made you wet చెప్పు ఎవరు చికెన్ అనిపించదు ఆయనకి రెయిన్ కోట్ ఇవ్వరా పాపం ఆయనకి పాపం చెంటబ్బాయి రోహిత్ ఆర్ యు వెట్ అరే చిట్టు ఆర్ యు వెట్ ఇంటికి ఆడ మాన్యువల్స్ ఉంటే చూసి బండి నువ్వు అంత నువ్వు అందులో పడవు ఏమన్నారు ఏం కాదు వెళ్తాడు కదా రై ఇంటికి పోయినాక మెసేజ్ పెట్టరా రై ఉత్తరం రాయి మళ్ళీ నువ్వు మెసేజ్ పెట్టకపోతే మళ్ళీ మేము పొద్దుగా మిస్సింగ్ కేసు పెడతాం ఏమంటున్నావు వీడియోస్ నచ్చితే ఒక లైక్ చేయొచ్చు కదా. బాగుందనా నిజం బాగుందనా అంటే